사실 전남이 화상 이겼어요. 진짜로? 네, 전남이 1대0으로 이겼어요. 엄마 전남 지금 몇이야? 전남 16위. 뭐야 내 프로 어디 갔어? 내가 아까 죽었어? 23등이야. 나. 여기 좋네. 용납도 있어. 용납도 지금 어디야? 아직 12야? 용인은 언제 간대? 오늘 어디야? 용인 가야지. 아저씨는 용인 안 가. 감사합니다. 아이고. 뭔가 있었어. 여기가 안 보이네. 여기 어디? 아, 저기 들고 있을 거야. 여기 있는데? 그래? 아. 거기 있었구나. 우리는 참 심판분이 없을 것 같아. 네, 그런 것 같아요. 아니, VAR도 안 봐. 이번에도 나는 이 앞에만 봐가지고 나는 이거만 보고 있으니까 뭐 뒤에 뭐 어떻게 되는지 몰라가지고. 하셨고 저희가 TV를 이걸로 다시 봤는데 아니거든요. 아니. 아니었어요. 그리고 다들 채팅방으로 보면 심판인 거 조금 이상하다고. 이해 받아야 될 것 같다고. 다들 이거 옵사이드 아닌데 왜 옵사이드를 보냐고. 뭐해? 서준아 내려가지 마. 계단으로 천천히 내려가 주세요. 일어나세요. 그러게요. 우리는 참 심판분이 너무 없네요. 이거를 이렇게 말하면 계단으로 천천히 걸어서 저장해 주세요. 거기서 지원해주세요. 저 지원할게. 계단으로 천천히 내려가 주세요. 계단으로 천천히 걸어 내려가 주세요. 계단으로 천천히 걸어서 이동하실게요. 계단으로 걸어서 천천히. 내려갈게요. 빠졌어. 오빠 가만히 있어야지. 계단으로 천천히 걸어서 내려가 주세요.
계단으로 천천히 걸어서 내려가 주세요. 계단으로 천천히 걸어서 내려가 주세요. 여자분 일로 오면은 저 가변석 쪽으로 내려가라고 얘기해 주세요. 저쪽 저희 원래 네, 저희 가변석 아니 원래 있던 거 말고 가변석 정리하는 거. 팀장님 바로 가면 되나요? 오시면? 네, 저분만. 계단으로 천천히 걸어서 내려가 주세요. 팀장님이 가변석 정리하는 곳으로 가시래요. 저기 맞아요. 네, 정리하는 곳 쪽으로 가시래요. 계단으로 천천히 걸어서 내려가 주세요.